บื่อหน่ายคลายกำหนัดในความยินดี ที่จริงมันเป็นคำเว้าที่นำมาเพื่อสิให้นัยยะในการเห็น ในการรู้ซื่อๆ เด้ ที่จริงรู้ปุ๊บ เกิดดับพร้อมกัน มันบ่เอาเลยเด้ มันบ่เอา มันบ่คิดปรุงแต่งเลย เพราะว่ามันเห็นมาโดยความรู้ต่างๆ ที่สะสมไว้แล้ว เวลามันสิเป็นพับทีเดียวเลย บ่มีการเอาเข้า บ่มีการเอาออก บ่มีสิ่ง บ่ว่าสิเป็นรูป บุคคล สัตว์ สิ่งของ รส กลิ่น เสียง หยังต่างๆ บ่มีการนำเข้ามาคิด แล้วบ่มีการเอาออก เอิ้นว่านิพพิทาญาณ บ่เอารูป รส กลิ่น เสียง สัมผัสทางกายนำเข้ามาคิดเลย นั่นแหละ บ่เอาเข้า แล้วก็บ่มีหยังเอาออกพร้อม นั่นแหละ ถึงว่าแต่ละคนถ้าถึงจุดนี้เลยแหละ เพิ่นว่านิพพิทาญาณน่ะ ที่จริงบ่มีความรู้สึกหยัง แต่ว่าเพิ่นให้ศัพท์ เพื่อให้เกิดก่อความเข้าใจซื่อๆ ทุกคนฝึกหัดตัวเองไป โลกซุมื้อนี่มันอาจสิเว้าติดตลกแหน่จักหน่อยเนาะ อเมริกานี่แย่งความเป็นเจ้าจักรวาลเนาะ จีนนี่แย่งความเป็นเจ้ายุทธภพ คือความเป็นใหญ่ในยุทธภพ ไทยแย่งหยัง แย่งผัวแย่งเมีย กับแย่งมูลมรดกกัน กับแย่งว่ากูเก่ง ตอนนี้ไทยอยู่จั่งซี้แหละ จั่งซั้น เว้าเรื่องพระเด้ พม่านักอภิธรรม พม่านักอภิธรรม ลาวนักวินัย ไทยนักบาตร แย่งกันกิน แม่นบ่ตาสิน จั่งซั้น ที่พวกเฮาฝึกหัดการเริ่มต้นตั้งแต่การให้ทาน ก็เพื่อสิสละความเห็นแก่ตัว ในความอยากได้ ในความอยากเป็นเด้ บ่แม่นให้ทานเพื่อความอยากได้ เพื่อความอยากเป็นเด้ เรียกว่าให้ทานเติมทุกข์แลกของนั่นเอง ให้ทานเงิน 100 หนึ่ง 200 หรือเท่าใดก็ซ่าง ส่วนมากสิมีแต่ให้ทานเพิ่มทุกข์โดยการขอ อธิษฐานขอ นึกเอา สาธุเด้อผู้ข้า พ้นจากทุกข์จากยาก ให้ร่ำรวยถูกหวย